Holy Spirit, God, I pray that you will touch each and every one. పరిశుద్ధాత్మదేవా, ఇక్కడున్న ప్రతి ఒక్కరిని ముట్టుమని అడుగుతున్నాను. ఓపెన్ అవర్ ఐస్ అండ్ అండర్స్టాండింగ్. ప్రభువా, మా కళ్ళను మా ఆలోచన విధానాన్ని తెరవమని అడుగుతున్నాను. హెల్ప్ us Lord to fill ourselves with your spirit. నీ ఆత్మతో నింపుకోవడానికి సహాయం చేయమని అడుగుతున్నాను. In Jesus mighty name. యేసయ్య ప్రశస్త కలిగిన నామములో. ఆమేన్. How many of you believe in the Trinity of God? మీలో ఎంత మంది దేవుని యొక్క త్రిత్వాన్ని నమ్ముతారు? Trinity means three personalities, right? త్రిత్వం అంటే ముగ్గురు వ్యక్తులు ఉంటారు. Now the first personality is father the god, mottamodatiga tandre aina devudu. Second is the father the son, rendodi kumarudu aina devudu. The third one is the holy spirit, moododi parishuddhaatma devudu. Now many of you know and see these people as personalities. Meelo chaala mandi villani meeru vyaktuluga chustu untaru, especially only the father and the son. ప్రత్యేకంగా మీరు ఎవరిని చూస్తారంటే తండ్రి అని దేవుని చూస్తారు, లేకపోతే కుమారుని చూస్తుంటారు. తండ్రి అయిన దేవుడి గురించి నేను మాట్లాడినప్పుడు చెప్పినప్పుడు కానీ the first thing that you imagine in your mind is that he is a person. మొట్టమొదటిగా మీరు ఆలోచించుకునే విధానం ఏంటంటే ఆయన ఒక వ్యక్తి అని ఆలోచిస్తారు. When I talk about Jesus Christ, నేను యేసుప్రభు వారి గురించి మాట్లాడినప్పుడు, I'm talking about the son, నేను కుమారుడి గురించి మాట్లాడినప్పుడు, you also think yes, he is a son, is a man, or you know, he's got an appearance, is a man. Aina kumaru oka manishi ani meeru aa vyaktiga aalochistuntaru. He's got a personality. Ayanku oka vyaktitvanni meeru isthuntaru. But when it comes to the Holy Spirit, kani parishuddhaatma paristhitiki vachinappudiki many people are confused. Chaala mandi inka gandaragolanga untaru. They don't know how to define the Holy Spirit. Aa parishuddhaatma vallu ela vivarinchalo vallaki telinattu untundi. Because the word parishuddhaatma is there, they think it's a spirit and you know like a booth. అది పరిశుద్ధాత్మ ఆత్మ అని ఉంది కనుక వాళ్ళు ఏమనుకుంటారంటే అది ఒక భూతము అన్నట్టుగా ఆలోచిస్తూ ఉంటారు. అది దానికి ఒక వ్యక్తిత్వం లేదు, అది ఏదో ఒక శక్తి వచ్చి వెళ్లేదానికి ఆలోచిస్తూ ఉంటారు. యూ నీడ్ టు రిమెంబర్ దిస్ మార్నింగ్ దట్ ఆల్ త్రీ పర్సనాలిటీస్ ఆఫ్ గాడ్ ఇస్ ద సేమ్. మీరు అర్థం చేసుకోవాల్సిన విషయం ఏంటంటే ముగ్గురు కూడా వ్యక్తులుగా ఉండి ఒకే విధంగా ఉన్నారు. God has a different personality. దేవునికి ఒక వ్యక్తిత్వం ఉంది. Jesus has a different personality. యేసుప్రభు వారికి ఒక వ్యక్తిత్వం ఉంది. Holy Spirit God has another personality. పరిశుద్ధాత్మ దేవుడికి కూడా ఒక వ్యక్తిత్వం ఉంది. Holy Spirit is not a thing. పరిశుద్ధాత్మ ఒక వస్తువు కాదు. It's not an influence. అదేదో ఒక ప్రభావం చేసే ఒక క్రియ కాదు. Many of you people think that Holy Spirit is some kind of power. కొంతమంది ఏమనుకుంటారంటే పరిశుద్ధాత్మ ఒక శక్తి అని అనుకుంటారు. బికాజ్ వెన్ ఎ పాస్టర్ ప్రేస్ ఆర్ వెన్ సంబడి ప్రేస్ ఫర్ ద సిక్ అండ్ దే గెట్ హీల్డ్, దే థింక్ ఇట్స్ ఓన్లీ ఎ పవర్. ఎందుకు అనుకుంటారంటే ఎవరైనా పాస్టర్ గారు వచ్చి ప్రార్థన చేసినప్పుడు కానీ ఆ రోగి స్వస్థత పొందినప్పుడు అది ఒక శక్తి అని అనుకుంటారు అంతే. బట్ యూ నీడ్ టు అండర్స్టాండ్ ద హోలీ స్పిరిట్ ఇస్ నాట్ జస్ట్ ఎ పవర్ బట్ హీ ఇస్ ఎ పర్సన్, ఇస్ ఎ పర్సనాలిటీ. మీరు అర్థం చేసుకోవాల్సింది ఏంటంటే పరిశుద్ధాత్మ దేవుడు ఒక శక్తి మాత్రమే కాదు కానీ ఆయన ఒక వ్యక్తి అని అర్థం చేసుకోవాలి. వెన్ యూ ప్రే రిమెంబర్ దట్ you need to address him as a person, not it or thing. Meeru prarthana chesinappudu gurtu pettukondi adu edo oka vastu kinda meeru aina sambhashinchadam kaadu gaani aina oka vyaktito sambhashinchinattu sambhashinchali. Don't think or imagine that it's some kind of a smoke, it'll come and cover you and then go off. Edo oka పొగొచ్చినట్టు వచ్చి మీ చుట్టూరు నిండుకుని వెళ్ళిపోయేది కాదు. That is not the Holy Spirit. అది పరిశుద్ధాత్మ కాదు. Holy Spirit is a he, he's got a personality. పరిశుద్ధాత్మ దేవుడు ఒక వ్యక్తి, ఆయనకు ఒక వ్యక్తిత్వం ఉంది. Now our promise for this year is being filled by the Holy Spirit. Mana sautranki vaagdanam anedi parishuddhaatmato nimpabaduta ane vaagdanam undi. What does it mean to be filled with the Holy Spirit? Parishuddhaatmato nimpabaduta ante ardham enti? How many of you want superpowers? Meelo entha mandiki superpowers kavali? The Holy Spirit is not about having a power. Parishuddhaatma devudu edo oka shakti kaligi undadaniki kaadu gaani, but it is about him taking control of your life. That is what is being filled by the Holy Spirit. పరిశుద్ధాత్మతో నింపబడట అంటే అర్థం ఏంటంటే ఆయన వచ్చి మనల్ని ఆయన ఆధీనంలోకి తీసుకునుట. It is not about you having control over Holy Spirit. నువ్వు పరిశుద్ధాత్ముడి మీద అధికారం కలిగి ఉండట కాదు గాని, but it is the Holy Spirit himself taking control of you, of your life, in every part of your life. పరిశుద్ధాత్మ దేవుడు నీ జీవితానికిలోకి వచ్చి నీ జీవితాన్ని అంతటిని కూడా తన స్వాధీనంలోకి తీసుకునుట. A great man of God, D.L. Moody. D.L. Moody అనే గొప్ప దైవజనుడు, this is what he said. ఆయన ఈ విధంగా చెప్పారు, Christian life is something like this. ఆ యొక్క క్రైస్తవ జీవితం అనేది ఈ విధంగా ఉంది. It is like hearing something without ears. చెవులు లేకుండా వినుట. How it is to
See without eyes. కన్ను లేకుండా చూస్తే ఎట్లా ఉంటుంది, అలా చూసినట్లు ఉంటుంది. Is the same for a Christian life without the Holy Spirit. క్రైస్తవ జీవితం కూడా పరిశుద్ధాత్మ లేకుండా ఆ విధంగానే ఉంటుంది అని చెప్పారు. You need to have the Holy Spirit. Without the Holy Spirit, there is no point in you saying I'm a Christian and I lead a Christian life. పరిశుద్ధాత్మ అనేది ఆయన ఉండాలి. పరిశుద్ధాత్మ లేకుండా మీ జీవితం అనేది ఆ విధంగా ఉంటుంది. Acts 19 and 12. అపొస్తలుల కార్యాలు 19వ అధ్యాయం 12వ వచనం. Paul is asking them, do you believe in the Holy Spirit? అక్కడ ఆ పరిస్థితిలో పౌలు అడుగుతున్నాడు, మీరు పరిశుద్ధాత్మ దేవుని మీద నమ్ముతున్నారా? Did you receive the Holy Spirit? పరిశుద్ధాత్మని మీరు పొందుకున్నారా అని అడిగారు. And when they said they don't know. వాళ్ళకి అది తెలియదు అని చెప్పినప్పుడు they asked Paul, what is the Holy Spirit? వాళ్ళు అడిగారు, పరిశుద్ధాత్మ అంటే ఎవరు అని పౌలుని అడిగారు. We do not know what this Holy Spirit. పరిశుద్ధాత్మ అంటే ఎవరో మాకు తెలియదు అని చెప్పారు. And so Paul was telling them that you need to get baptized to receive the Holy Spirit. మీరు ఈ పరిశుద్ధాత్మ పొందుకోవడానికి మీరు బాప్తిస్మ పొందుకోవాలి అని చెప్పారు. Now what I want you to understand here. మీరు అర్థం చేసుకోవాల్సింది ఏంటంటే, when you receive Christ into your life, మీ జీవితంలోకి క్రీస్తు ప్రభువాన్ని పొందుకున్నప్పుడు, when you take baptism, మీరు బాప్తిస్మ పొందుకున్నప్పుడు, the Holy Spirit comes into your life. పరిశుద్ధాత్మ దేవుడని ఆయన మీ జీవితంలోనికి వస్తారు. The Holy Spirit enters your spirit, your being. పరిశుద్ధాత్మ దేవుడు మీలోనికి ప్రవేశిస్తారు. And he begins his work. ఆయన పనిని మొదలు పెడతారు. When you take baptism. మీరు బాప్తిస్మ తీసుకున్నప్పుడు. When you repent and take baptism. మీరు పశ్చాత్తాపపడి బాప్తిస్మ తీసుకున్నప్పుడు. And when you receive. మీరు ఆ పొందుకున్నప్పుడు. The work of the Holy Spirit begins in your life. మీ పరిశుద్ధాత్మ యొక్క క్రియ అనేది మీలో మొదలవుతుంది. Now for you to be controlled and influenced by the Holy Spirit, meeru ee parishudhatam cheta prabhavitam chendi ayin cheta vaadabaddaniki ayin aadhinalonuku raadaniki you need to continually know him. మీరు తరచుగా ఆయన్ని తెలుసుకుంటూ ఉండాలి. ఇట్ ఇస్ నాట్ లైక్ యు ప్రే వన్ డే అండ్ దెన్ ఫర్గెట్ అబౌట్ ఇట్. ఆయన ఏదో ఒక రోజు ప్రార్థన చేసి మర్చిపోవడం కాదు. ఇఫ్ యు వాంట్ టు బి ఫిల్డ్ విత్ ద హోలీ స్పిరిట్, మీరు పరిశుద్ధాత్మ చేత నింపబడాలి అంటే యు నీడ్ టు హావ్ ఎ రెగ్యులర్ క్లోజ్ కాంటాక్ట్ విత్ ద హోలీ స్పిరిట్. మీరు ప్రతిరోజు కూడా ఆయనతో సన్నిహిత సంబంధాన్ని కలిగి ఉండాలి. మై మెయిన్ వర్డ్స్ ఫర్ దిస్ టుడే సర్మన్, నా అంశానికి వచనం ఏంటంటే ఎఫెషియన్స్ 5:18. ఎఫెషియన్స్ రాసిన పత్రిక 5వ అధ్యాయం 18వ వచనము. మరియు మద్యముతో మత్తులై ఉండకుడి, దానిలో దుర్వ్యాపారము కలదు, అయితే ఆత్మపూర్ణులై ఉండుడి. Many people especially who have the habit of drinking love this verse. బాగా త్రాగుడు అలవాటు ఉన్న వాళ్ళకి ఈ వచనం చాలా ఇష్టంగా ఉంటుంది. Their favorite verse from the Bible. బైబిల్ గ్రంథం నుంచి వాళ్ళకి చాలా ఇష్టమైన వాక్యం ఇది. Some people say, you know, do not be drunk with wine, but God is saying be drunk on the spirit, so we can also continue both. కొంతమంది ఏమంటారంటే మద్యంతో నిండుకొని ఉండద్దు, పరిశుద్ధాత్మతో నిండుకొని ఉండమన్నారు, అది ఏదో మామూలుగా చెప్పారు కాబట్టి మేము రెండు చేస్తామని చెప్తుంటారు. బట్ దట్ ఇస్ నాట్ వాట్ దిస్ వర్డ్స్ మీన్స్. ఆ వచనానికి అర్థం అయితే అది కాదు. వై ఇస్ దిస్ కంపారిజన్ బిట్వీన్ వైన్ అండ్ ద హోలీ స్పిరిట్ బీయింగ్ టాక్డ్ హియర్? ఇక్కడ మద్యానికి ఇక్కడ పరిశుద్ధాత్మకి పోలిక ఎందుకు చూపించబడింది? నౌ వాట్ హ్యాపెన్స్ వెన్ సంబడి గెట్స్ డ్రంక్? ఎవరైనా తాగినప్పుడు ఏం జరుగుతుంది? Okay, I want to ask you a question, especially the brothers. When will you be drunk? Will you be drunk if you drink one sip, or will you be drunk if you drink the whole thing? Okay, meeru koncham thagite thrag bottle avtara, lekapothe full mattham anta thagin tarvata appudu when will you be high? Meeru meeku eppudu aa yokka matt anedi ostundi? Yeah, when will you be high? Meeku eppudu aa matt ostundi? When you're drunk completely. బాగా త్రాగినప్పుడు మాత్రమే. You drink glass after glass, the whole bottle you finish. ఆ గ్లాస్ తర్వాత గ్లాస్ అలాగా బాటిల్ అంతా ముగించేసిన తర్వాత మీకు then you are under the influence. అప్పుడు దాని ప్రభావంలోకి వస్తారు. But the influence God is talking about is similar. ఆ దేవుడు మాట్లాడే ప్రభావం కూడా దాని విధంగానే ఉంది. When you are under the influence of alcohol, మీరు ఆ యొక్క మద్యం యొక్క ప్రభావం కింద ఉన్నప్పుడు you are a different person. మీరు ఒక వ్యత్యాసమైన వ్యక్తిగా ఉంటారు. You see many people on the roads. మీరు చాలా మంది రోడ్ల మీద చూస్తూ ఉంటారు. They behave weird when they are drunk. వాళ్ళు త్రాగినప్పుడు ఒక విధంగా they go and create fights. వాళ్ళు అక్కడ గొడవలు రేపుతూ ఉంటారు. They destroy properties. వాళ్ళు అక్కడ అన్ని కూడా నాశనం చేస్తూ ఉంటారు. It is not what they do when they are normal. వాళ్ళు నార్మల్ గా ఉన్నప్పుడు చేసే విషయాలు కాదు అవి. It's not their natural character. వాళ్ళు మామూలుగా సహజసిద్ధమైన వాళ్ళ స్వభావం కాదు అది. బట్ వెన్ దే ఆర్ అండర్ ది ఇన్ఫ్లుయెన్స్ ఆఫ్ ది ఆల్కహాల్, కానీ వాళ్ళు మద్యం తాగినప్పుడు మత్తులో ఉన్నప్పుడు దే బికమ్ ఎ డిఫరెంట్ పర్సన్. వాళ్ళు ఇంకొక వ్యక్తిగా మారిపోతారు. దే బికమ్ ఎ డిఫరెంట్ పర్సన్. వాళ్ళు ఇంకొక వ్యక్తిగా మారుతారు. దే హావ్ ఎ బోల్డ్నెస్ దట్ ఇస్ కమింగ్ ఇంటు దేర్ లైఫ్. వాళ్ళ లోపలికి వాళ్ళ జీవితంలోనికి ఒక ధైర్యం వస్తుంది. సిమిలర్లీ అదే విధంగా వెన్ యూ అండ్ మీ ఆర్ ఇన్ఫ్లుయెన్స్డ్ ఆర్ అండర్ ది ఇన్ఫ్లుయెన్స్ ఆఫ్ ద హోలీ స్పిరిట్, మీరు నేను కూడా ఈ యొక్క పరిశుద్ధాత్మ యొక్క ఆధీనంలోకి వచ్చినప్పుడు వి విల్ బి ఎ డిఫరెంట్
different character. Manu inkoka swabhavam kaligina vyaktulu. Those who are afraid to preach gospel. Ee yokka suvarthanu prakatinchadaniki sigpadutunna vaaru. You will have the boldness to preach gospel. Mee hrudayamlo aa yokka dhairyam ane vastundi. Those who cannot break out of their bad habits. Vaalla yokka chedda alavatlu nunchi bayitiki raalani vallu. You will be able to break out of those bad habits. Aa chedda alavatlu nunchi meer bayitiki vastaru. You will be a new character under the influence of the Holy Spirit. పరిశుద్ధాత్మ యొక్క ప్రభావం కిందకు మీరు వచ్చినప్పుడు మీరు ఒక నూతన వ్యక్తిగా మారుతారు. And just because the Bible is talking about wine here, ఇక్కడ మద్యం గురించి బైబిల్ మాట్లాడుతుంది గనుక, doesn't mean it's only a wine or alcohol. అది మద్యం అనే అర్థం కాదు. Many people have different addictions. కొంత చాలా మందికి చాలా అడిక్షన్స్ ఉంటాయి. Some people say only cigarette, only smoking are bad addictions. వాళ్ళు కొంతమంది ఏమంటారంటే చెడ్డ అలవాట్లు అంటే ఈ యొక్క మందు లేకపోతే సిగరెట్ తాగడమే అని అంటుంటారు. But TV is also an addiction. టీవీ కూడా ఒక చెడ్డ అలవాటే. ఫుడ్ ఇస్ ఎన్ అడిక్షన్. ఈ యొక్క ఆహారం కూడా చెడ్డ అలవాటే. సమ్ పీపుల్ కాంట్ రెసిస్ట్ ఫుడ్. కొంతమంది తిన్నో ఆపలేరు. సమ్ పీపుల్ కాంట్ రెసిస్ట్ స్వీట్ ఫుడ్. కొంతమంది తీపి వస్తువులు తిన్నో ఆపలేరు. దే ఆర్ ఆల్వేస్ ఈటింగ్, ఆల్వేస్ ఈటింగ్. వాళ్ళు ఎప్పుడు కూడా తింటూనే ఉంటూ ఉంటారు. That is an addiction. You are under the influence of a spirit of gluttony. తిండిపోతానమనే ఒక ఆత్మ కింద మీరు ఉంటారు. That is the spirit working in your life there. ఆ ఆత్మ అనేది మీ జీవితంలో పనిచేస్తుంది అక్కడ. God is saying, come under the influence of the Holy Spirit. దేవుడు చెప్తున్నాడు పరిశుద్ధాత్మ యొక్క ఆధీనంలోకి రండి అని చెప్తున్నాడు. Don't be under the influence of this world. ఈ యొక్క లోకపు ఆధీనంలోకి వెళ్ళొద్దు. You come out of the influence to the influence of the Holy Spirit. ఆ యొక్క ఆధీనంలో నుంచి పరిశుద్ధాత్మ ఆధీనంలోకి రండి. If you see in the Bible. బైబిల్ గ్రంథంలో చూసినట్లయితే before the day of Pentecost, Pentecost దినానికి ముందు all the disciples were just, most of them were timid creatures. శిష్యులందరూ కూడా వాళ్ళు అంత ధైర్యం లేని వ్యక్తులుగా ఉన్నారు. When Jesus left, they probably were not very sure what to do. యేసు ప్రభువారు వారిని విడిచి వెళ్ళిపోయినప్పుడు వాళ్ళకి ఏం చేయలేరో తెలియని పరిస్థితిలో ఉన్నారు. But once the day of Pentecost happened, Pentecost దినం వచ్చినప్పుడు, and when they were influenced, they were covered by the Holy Spirit, when they were empowered and filled by the Holy Spirit, వాళ్ళు పరిశుద్ధాత్మతో నింపబడిన తర్వాత, they began to preach the word of God boldly. వాళ్ళు ధైర్యంతో దేవుని వాక్యాన్ని ప్రసంగించడం మొదలుపెట్టారు. In one day thousands of people got saved. ఒక రోజులో వేల కొలది ప్రజలు మారారు. How many of you say, I want to be used by God this year? మీలో ఎంత మంది ఈ సంవత్సరంలో దేవుడి చేత వాడబడాలి అని కోరుకుంటున్నారు? I'm not talking about preaching. నేను ఏదో బోధించడం గురించి మాట్లాడలేదు కానీ, I'm talking about something for God. ఏదో ఒకటి దేవుని కోసం ఏదో ఒకటి చేయాలనుకున్న వాళ్ళు ఒకసారి చెప్పండి. I want to touch somebody's life. నేను ఎవరో ఒకరి జీవితాన్ని ప్రభావితం చేయాలి, వాళ్ళని తాకాలి. I want to change somebody's life. నేను ఎవరో ఒకరి జీవితాన్ని మార్చాలి. I want to help somebody with the love of God. దేవుని ప్రేమతో ఎవరో ఒకరికి నేను సహాయం చేయాలి అనుకున్న వాళ్ళు. How many of you are there? ఎంతమంది మీలో ఆ విధంగా ఉన్నారు? If you want to do that, మీరు ఆ విధంగా చేయాలని అనుకుంటే, you need to be under the control of the Holy Spirit. మీరు పరిశుద్ధాత్మ యొక్క ప్రభావంలోకి ఆధీనంలోకి రావాలి. When you drink alcohol, మీరు ఆ యొక్క మద్యం సేవించినప్పుడు, like I said, you will not get drunk in one or two sips. ఏదో ఒకటి రెండు తాగితే సరిపోదు. Similarly, అదే విధంగా, if you pray one day and only on Sunday and you forget about it till next Sunday, there is no use. ఏదో ఆదివారం మాత్రమే ప్రార్థన చేసి తర్వాత అంతా మర్చిపోతే దాని వల్ల ఉపయోగం ఏమీ ఉండదు. You cannot say, I will read Bible only on Monday and then go back and I'll come and read it again on Sunday. ఏదో నేను సోమవారం మాత్రమే బైబిల్ చదువుతాను, మళ్ళీ వచ్చిన ఆదివారం మాత్రమే మళ్ళీ బైబిల్ చదువుతాను అంటే సరిపోదు. Being filled is a continuous process. ఈ యొక్క నింపబడుట అనేది ఈ యొక్క తరచుగా జరగవలసిన ప్రక్రియ. Read that verse again. మళ్ళీ ఒకసారి వాక్యాన్ని రీడ్ దట్ వర్స్. మరియు మద్యముతో మత్తులై ఉండకుడి, దానిలో దుర్వ్యాపారము కలదు, అయితే ఆత్మపూర్ణులై ఉండుడి. ఇట్స్ టాకింగ్ ఇన్ ఎ పాసివ్ టెన్స్ హియర్. ఇట్స్ టాకింగ్ అబౌట్ బి ఫిల్డ్. ఇట్స్ సేయింగ్ బి ఫిల్డ్. పొంది ఉండుడి అని అక్కడ చెప్పబడుతుంది. ఇఫ్ యు డ్రింక్ ఓన్లీ యు విల్ గెట్ హై. మీరు త్రాగినప్పుడు మాత్రమే మీకు ఆ యొక్క మత్తు అనేది వస్తుంది. యు విల్ నాట్ గెట్ హై వెన్ యు వాంట్ ఆర్ వెన్ యు ఫీల్ లైక్ గెటింగ్ హై. మీరు ఏదో అవ్వాలి అనుకుంటే మీకు ఆ మత్తు ఎక్కదు. If you want to be used by God, మీరు దేవుడి చేత ఉపయోగించబడాలి. If you want to do great things, if you want to do great things, మీరు గొప్ప కార్యాలు చేయాలనుకుంటే, if you want to do mighty things for the kingdom of God, దేవుని రాజ్యంలో మీరు గొప్ప కార్యాలు చేయాలి అనుకుంటే, if you want to be used by God, మీరు దేవుడి చేత ఉపయోగించబడాలి అనుకుంటే, you have to be continuously filled with the Holy Spirit. మీరు పరిశుద్ధాత్మతో తరచుగా నింపబడుతూ ఉండాలి. It is not one glass one day. ఏదో ఒక రోజుకి ఒక గ్లాస్ తాగడం కాదు. It is not one sip. ఏదో ఒక సిప్ తాగడం కాదు. It is not about one chapter of Bible one day. బైబిల్ గ్రంథంలో ఒక రోజుకి ఒక అధ్యాయం చదవడం కాదు. It is not about 5 minutes prayer one day. ఏదో రోజుకి 5 నిమిషాలు ప్రార్థన కాదు. If you want to be used, మీరు ఉపయోగించబడాలి అనుకుంటే, you have to be continually be drunk in the spirit of God. ఈ యొక్క దేవుని ఆత్మని మీరు త్రాగుతూ అలా మత్తులైపోయి ఉండాలి. Why do people drink? ప్రజలు ఎందుకు తాగుతారు?
Because they want to run away from reality. ఎందుకంటే వాళ్ళు యొక్క యొక్క రియాలిటీ నుంచి వాళ్ళు పారిపోవాలని. They want to run away from their problems. వాళ్ళ యొక్క సమస్యల అన్నిటి నుంచి కూడా వాళ్ళు పారిపోవాలని. They run away from the tensions temporarily. వాళ్ళ యొక్క టెన్షన్స్ అన్నిటిని కూడా దూరంగా పారిపోవాలనుకుంటున్నారు గనుక. I'm not talking only about drinking. When I mean alcohol, I'm talking about drugs and sleeping tablets and all that. ఈ స్లీపింగ్ టాబ్లెట్స్ గాని డ్రగ్స్ గాని ఈ యొక్క మత్తు పదార్థాల అన్నిటి గురించి. A lot of women take sleeping tablets. చాలా మంది స్త్రీలు యొక్క నిద్ర మాత్రలు తీసుకుంటూ ఉంటారు. I know a lot of people do that. చాలా మంది అలా చేసేవారు నాకు తెలుసు. Because of the problems in their home. వాళ్ళ ఇంట్లో ఉన్న సమస్యలను బట్టి. They are unable to sleep. వాళ్ళకి నిద్ర పట్టదు. They are unable to handle pressure from their husbands. వాళ్ళ యొక్క భర్తల నుంచి వాళ్ళ ఒత్తిడి తట్టుకోలేరు. They are unable to handle the financial problems. వాళ్ళ ఆర్థిక పరమైన పరిస్థితులను వాళ్ళు తట్టుకోలేరు. And for temporary relief. ఏదో మామూలుగా రిలీఫ్ కోసం. When their husband and children go off to school. వాళ్ళ యొక్క భర్తలు గాని వాళ్ళ పిల్లలు స్కూల్ కు వెళ్ళిపోయినప్పుడు. They take tablets and they try to sleep. వాళ్ళ నిద్ర మాత్రలు తీసుకుని వాళ్ళు నిద్రపోతూ ఉంటారు. That is the way of the world. అది లోకపరమైన విధానం. God is saying don't be drunk on those things. దేవుడు చెప్తున్నాడు ఆ విషయాల మీద మత్తులై ఉండకండి. If you want peace. మీకు సమాధానం కావాలంటే. If you want the joy of the Holy Spirit. మీకు పరిశుద్ధాత్మ యొక్క ఆనందం కావాలంటే. If you want to live a godly life. మీరు దైవికపరమైన జీవితాన్ని జీవించాలి అనుకుంటే. Be filled with the Holy Spirit. పరిశుద్ధాత్మతో పూర్ణులై ఉండండి. Be drunk on the Spirit. ఆత్మని మీరు మత్తులై ఉండండి. Don't drink alcohol. ఇది ఆ మద్యాన్ని తాగొద్దు. Don't take sleeping tablets. ఏదో నిద్ర మాత్రలు తీసుకోవద్దు. But be filled with the Holy Spirit. కానీ పరిశుద్ధాత్మతో నిండి ఉండండి. Now let's look at this verse one more time. ఈ యొక్క వచనాన్ని మళ్ళీ చూద్దాం ఒకసారి. Now the first part is it is saying it's a command. It is not an option. Adedo oka option kaadu adi. It's not a choice. Adedo oka ennika kaadu. It is not ABCD multiple option if you want to be filled or not. Edo oka dantlo nunchi nu vennukovalsindunte okati ennukunedi kaadu adi. It is a command directly from God. Adi devudu daggi nunchi vachina oka aagna. If you call yourself a Christian, memalu meeru oka christuluga pilichukunnatlayite, if you've repented and accepted God into your Jesus into your life, meeru yesu pravarini mee hrudayamloniki aahvanichinatlayite, the next step God is telling you to do, tarvata devudu cheppedi entante, be filled with the Spirit. పరిశుద్ధాత్మతో నింపబడండి. There is no option in it. ఆ దాంట్లో ఏదో ఇంకా నువ్వు ఎన్నుకునేది ఏది లేదు అందులో. You have to be filled if you want to live a Christian life. మీరు క్రైస్తవ జీవితం జీవించాలి అంటే మీరు పరిశుద్ధాత్మతో నింపబడాలి. How will you be filled with the Spirit? మీరు పరిశుద్ధాత్మతో ఏ విధంగా నింపబడగలరు? When you begin intimacy with the Holy Spirit. మీరు పరిశుద్ధాత్మతో ఆ సన్నిహిత సంబంధాన్ని మొదలుపెట్టాలి. Every day you take time. ప్రతి రోజు కూడా మీరు సమయాన్ని మొదలుపెట్టాలి. Every day you take time. ప్రతి రోజు కూడా మీరు సమయాన్ని తీసుకుంటారు. You need to read the word of God. మీరు దేవుని వాక్యాన్ని చదవాలి. You need to speak the word of God. మీ దేవుని వాక్యాన్ని ఉచ్చరిస్తూ ఉండాలి. You need to spend time in the presence of God, praying in the presence of the Holy Spirit. దేవునితో మీరు సమయాన్ని గడుపుతూ ఉండాలి. పరిశుద్ధాత్మతో మీరు సమయాన్ని గడుపుతూ ఉండాలి. You can only know a person when you spend time with them. మీరు ఏ వ్యక్తినైనా తెలుసుకోవాలంటే ఆత్మతో సమయాన్ని గడిపినప్పుడే తెలుసుకోగలరు. You can only have that intimacy when you spend time daily. ప్రతి రోజు కూడా వాళ్ళతో ఆ సంబంధాన్ని గడిపినప్పుడు మాత్రమే ఆ సన్నిహిత సంబంధం అనేది మీకు వస్తుంది. If you are not doing that. మీరు ఆ విధంగా చేయలేనట్లయితే. If you are out of God's will. మీరు దేవుని చిత్తానికి దూరంగా ఉన్నారు. Many people come and say, God do this for me. చాలా మంది వచ్చి అంటుంటారు, ప్రభా నాకు ఇది చెయ్యి. What is your will for my life? నా జీవితం పట్ల నీ యొక్క చిత్తం ఏమై ఉంది? How many people ask that question? ఎంతమంది ప్రభా నీ చిత్తం నా జీవితం పట్ల ఏమైంది అని అడుగుతారు? Yeah. How many of most of you ask, right? చాలా మంది అడుగుతారు కదా. Most of you ask, Lord, what is the will? What is your will for my life? చాలా మంది అడుగుతుంటారు, ప్రభువా నీ చిత్తం ఏమై ఉంది నా జీవితంలో అని అడుగుతారు. God is saying, my will is that you are filled by the Holy Spirit. దేవుడు చెప్తున్నాడు, నువ్వు పరిశుద్ధాత్మ పూర్ణులై ఉండడం అనేది నా చిత్తం అని చెప్తున్నాడు. It is not okay to come and say, I'll just come sir every Sunday, I'll sit in the church, I'll have a Christian name and then I'll go back. ప్రతి ఆదివారం నేను సంఘానికి వస్తానండి, మందిరానికి వస్తాను. ప్రతి ఆదివారం నేను క్రైస్తవుని అనే పేరు పెట్టుకుని మందిరానికి వస్తాను, వెళ్ళిపోతాను అని చెప్తే సరిపోదు. That is enough. I am Christian. నే అది చాలండి, నేను క్రైస్తవుని అండి అని చెప్తుంటారు. No, that you are not a Christian if you come and sit and go back. మీరు ఏదో ఆదివారం మందిరానికి వచ్చి వెళ్ళిపోతే మీరు క్రైస్తవులు కాదు. Just because you carry a Bible, you are not a Christian. బైబిల్ గ్రంథాన్ని మీరు మోస్తున్నారంటే మీరు క్రైస్తవులు కాదు. You are a true Christian when you represent the nature of Christ. క్రీస్తు ప్రభువారి యొక్క స్వభావాన్ని మీరు చూపించినప్పుడు మాత్రమే మీరు నిజమైన క్రైస్తవులుగా ఉంటారు. You are a true Christian when you carry the glory of God. దేవుని యొక్క మహిమను మీరు మోసుకు వెళ్ళినప్పుడు మాత్రమే మీరు నిజమైన క్రైస్తవులు. Because when you spend time with the Holy Spirit, he changes you.
మీరు పరిశుద్ధాత్మతో సమయాన్ని గడిపినప్పుడు ఆయన మిమ్మల్ని మారుస్తారు. చేంజ్ కమ్స్ వెన్ యు స్పెండ్ టైం విత్ ఎ పర్సన్. మీరు ఒక వ్యక్తితో సమయాన్ని గడిపినప్పుడు మాత్రమే మార్పు వస్తుంది. ద చేంజ్ విల్ నాట్ హ్యాపెన్ ఆటోమేటికలీ. అదేదో మామూలుగా సహజంగా జరిగిపోదు, కానీ ఇట్ ఇస్ నాట్ ఆటోమేటిక్ థింగ్. అదేదో మామూలుగా జరిగిపోయే విషయం కాదు అది. వెన్ యూ వాంట్ టు చేంజ్, మీరు మారాలి అనుకుంటే యు నీడ్ టు స్పెండ్ టైం విత్ ద హోలీ స్పిరిట్. మీరు పరిశుద్ధాత్మతో సమయం గడపాలి. ఇఫ్ యు వాంట్ దిస్ ప్రామిస్ టు బి ఫుల్ఫిల్డ్, ఈ యొక్క వాగ్దానం అనేది నెరవేరాలి అని కోరుకుంటే యు నీడ్ టు హావ్ ఎ డైలీ కంటిన్యూ ఫిల్లింగ్. మీరు ప్రతిరోజు నింపబడే అనుభవాన్ని కలిగి ఉండాలి. టూ థింగ్స్ వి నీడ్ టు అండర్స్టాండ్, రెండు విషయాలు మనం అర్థం చేసుకోవాలి. Suppose you're going to a petrol bunk. మీరు ఒక పెట్రోల్ బంక్ వెళ్తున్నారు అనుకుందాం. You go on your bike. బండి తీసుకుని వెళ్తున్నారు. And you tell the person fill 500 rupees. 500 రూపాయలతో ఆ యొక్క దాన్ని నింపమని అడుగుతారు. What does that mean? దానికి అర్థం ఏంటి? Think about it. ఒకసారి ఆలోచించండి. What are you saying when you say fill 500, put 500 rupees petrol? 500 రూపాయలు పెట్రోల్ నింపండి అంటే అర్థం ఏంటి? Similarly in your life. అదే విధంగా మీ జీవితంలో కూడా. If you want to be filled with the Holy Spirit. మీరు పరిశుద్ధాత్మతో నింపబడాలి అనుకుంటే. If you want to carry the glory of God. మీరు దేవుని మహిమను మోసుకెళ్ళాలి అనుకుంటే. Two things. రెండు విషయాలు. Empty yourself. మిమ్మల్ని మీరు ఖాళీ చేసుకోవాలి. You need to remove the junk in your life. మీ జీవితంలో ఉన్న చెత్తనంతటిని కూడా మీరు తీసివేసుకోవాలి. You need to remove your bad behavior. మీ చెడ్డ అలవాట్లన్నింటిని, మీ చెడ్డ ప్రవర్తనంతటిని తీసివేసుకోవాలి. You need to change, you need to repent from your sin. మీ యొక్క పాపాలను మీరు పశ్చాత్తాపపడాలి. You need to make an effort to remove all the gossip or all the bad thinking, negative thoughts, anger, lust, greed, pride. ఈ కోపము, శరీరాశ, నేత్రాశ ఇవన్నిటిని కూడా మీరు తీసివేసుకోవాలి. It is only when you empty yourself that God can fill you. మిమ్మల్ని మీరు ఖాళీ చేసుకున్నప్పుడు మాత్రమే దేవుడు మిమ్మల్ని నింపగలడు. Can the petrol guy fill it if the tank is full? ఈ యొక్క ట్యాంక్ అనేది నింపబడి ఉన్నప్పుడు, ఫుల్ గా ఉన్నప్పుడు పెట్రోల్ గాడు నింపగలడా? No, you cannot. There's no point in going to the petrol station if you are so full of yourself. మీరు ఆ యొక్క ట్యాంక్ అంతా కూడా నిండుగా ఉంటే మీరు పెట్రోల్ బంక్ వెళ్ళాల్సిన అవసరం ఉండదు. Many people are so full of themselves. చాలా మంది వాళ్ళతో వాళ్ళు నింపబడి ఉంటారు, వాళ్ళ సొంతంగా. It is me. నేను అనే విషయంతో నింపబడి. I don't need anybody. నాకు ఎవరు అవసరం లేదు. I don't need any help. నాకు ఎవరు సహాయం అవసరం లేదు. I can do everything on my own. నా సొంతంగా నేను అన్ని విషయాలు కూడా చేయగలను. Don't be like that. ఆ విధంగా ఉండదు. If you want a true Christian life. మీరు నిజమైన క్రైస్తవ జీవితం జీవించాలి అనుకుంటే. You need submission to the Holy Spirit. మీరు పరిశుద్ధాత్మకి లోబడి ఉండాలి. If you want change in your life. మీ జీవితంలో ఒక మార్పు కావాలి అనుకుంటే. You need to submit to the Holy Spirit. మీరు పరిశుద్ధాత్మకి లోబడి ఉండాలి. And when the Holy Spirit begins the work in you. పరిశుద్ధాత్మ దేవుడు మీ జీవితంలో పని చేయడం మొదలుపెట్టినప్పుడు. It will bring a change. ఆయన ఒక మార్పుని తీసుకొస్తాడు. A transformation that comes in. ఒక పరివర్తన అనేది మీలోనికి వస్తుంది. Now as a church, ఒక మందిరంగా, we received this promise. ఈ యొక్క వాగ్దానాన్ని మనం పొందుకున్నాం. Now what does it mean for us? దాని యొక్క అర్థం ఏంటి మనకి అది? Many of us are praying for a change in this country. When the whole church is filled with the spirit. ఈ యొక్క మందిరం అంతా కూడా, చర్చ్ అంతా కూడా పరిశుద్ధాత్మతో నింపబడిన తర్వాత, which means you are filled with the spirit. దానికి అర్థం ఏంటంటే మీరు పరిశుద్ధాత్మతో నింపబడితే, when we all stand together in one unity. మనమందరం కూడా ఏకత్వంలో నిలబడితే, and when we ask in his name. మనం ఆయన నామంలో అడిగితే, దట్ ఈస్ వెన్ చేంజ్ బిగిన్స్. అప్పుడు మార్పు అనేది మొదలవుతుంది. దట్ ఈస్ వాట్ ఇస్ మీన్ ఇట్ మీన్స్ బై ద ప్రామిస్. దానికి ఆ యొక్క వాగ్దానానికి అర్థం అది. ఇట్ ఇస్ నాట్ అబౌట్ జస్ట్ ఎ పర్సనల్ ఫీలింగ్ దట్ యు నీడ్. ఏదో మీరు నింపబడటం సరిపోదు. ఇట్ ఇస్ అబౌట్ ఎ కార్పొరేట్ ఫీలింగ్. ఇది అందరూ కూడా నింపబడాలి. దిస్ హోల్ చర్చ్ హస్ టు బి ఫిల్డ్. ఈ యొక్క చర్చ్ అంతా కూడా నింపబడాలి. హౌ విల్ ఎవరీబడీ ఇన్ ద చర్చ్ బి ఫిల్డ్? ఈ యొక్క చర్చ్ లో ఉన్న వాళ్ళందరూ కూడా ఏ విధంగా నింపబడగలరు? వెన్ దోస్ హూ ఆర్ ఆల్రెడీ ఫిల్డ్ బిగిన్ టు మినిస్టర్ టు దోస్ హూ నీడ్ టు బి ఫిల్డ్. నింపబడిన వారు నింపబడ వారికి పరిచర్య చేసినప్పుడు మాత్రమే నింపబడుతుంది. ఇఫ్ యు వాంట్ టు డు సంథింగ్ ఫర్ గాడ్, మీ దేవుని కోసం ఏదైనా ఈ సంవత్సరంలో చేయాలి అనుకుంటే, బిగిన్ ఇన్ ద చర్చ్. ఈ యొక్క మందిరంలో మొదలు పెట్టండి. బిగిన్ ఇన్ ద చర్చ్. మందిరంలో మొదలు పెట్టండి. మెనీ పీపుల్ కమ్ అండ్ దే గో. చాలా మంది వచ్చి వెళ్లిపోతారు అంతే. గాడ్ ఫిల్ మీ. ప్రభువా నన్ను నింపు. గాడ్ ఫిల్ మీ. ప్రభువా నన్ను నింపు. Yes, nothing wrong in asking for being filled. నింపబడాలి అని అడగడం తప్పేం కాదు. Yes, you need to be filled so that you can fill others. మీరు నింపబడాలి, ఎందుకంటే ఇతరులను నింపబడడానికి మీరు నింపబడాలి. బట్ కానీ you need to pray that the whole church also needs to be filled. Yoka mandiralo unna prathi okkaru kuda nimpabadali. Change will happen only when we pray together in one spirit. Manu andrukolga oka ekatvamaina aatmato prarthana chesinappudu maatrame ee maarpu anedi vastundi. Many people think, okay, if I pray it is enough. చాలా మంది ఏమనుకుంటారంటే, నేను ప్రార్థన చేస్తే సరిపోతుంది అనుకుంటారు. Now if you look at the next verse of Ephesians 5:18-19. ఎఫెసీయుల రాసిన పత్రిక 5వ అధ్యాయం 18వ అధ్యాయం 19వ వచనం చూసినట్లయితే, in the 19 verse 19వ వచనంలో, ఒకనినొకడు కీర్తనలతోను సంగీతములతోను ఆత్మ సంబంధమైన పాటలతోను హెచ్చరించుచు మీ హృదయములలో ప్రభువును గురించి పాడుచు కీర్తించుచు. Okay, it is talking about speaking to one another in psalms.
ఎక్కడ ఏమని రాయబడింది అంటే కీర్తనలతో ఒకరితో ఒకరు మాట్లాడుకోండు అని రాయబడింది. ఇఫ్ యు వుడ్ టు లుక్ ఎట్ వర్స్ 21 21వ వచనాన్ని మీరు ఒకసారి చూసినట్లయితే క్రీస్తు నందలు భయముతోను ఒకనికొకడు లోబడి ఉండుడే. యు నీడ్ టు బి సబ్మిటింగ్ టు వన్ అనదర్. మీరు ఒకరినొకరు లోబడి ఉండుడి అని రాయబడింది. యు వాంట్ టు బి ఫిల్డ్ విత్ ద హోలీ స్పిరిట్ దిస్ ఇయర్. ఈ సంవత్సరంలో మీరు పరిశుద్ధాత్మతో నింపబడాలి ఉండాలి అనుకుంటే లెర్న్ టు సబ్మిట్ టు the elders in the church. ఏక మందిరంలో ఉన్న పెద్ద వారికి మీరు లోబడి ఉండడం నేర్చుకోండి. Learn to submit to one another. It's not only about elders. ఏదో పెద్ద వారికి లోబడి ఉండడం మాత్రమే కాదు. When I mean elder I am not talking about age. నేను పెద్ద వారికి లోబడి ఉండడం అంటే ఏదో వయసులో పెద్ద వారి గురించి నేను మాట్లాడట్లేదు. I'm not talking about age. నేను వయసులో పెద్ద వారి గురించి మాట్లాడట్లేదు. I'm talking about people who are strong in God. దేవునిలో బలంగా ఉన్న వారి గురించి మాట్లాడట్లేదు. I'm talking about people who have the maturity in the spirit. ఏక ఆత్మలో పరిపక్వత నేను వారి గురించి నేను మాట్లాడుతున్నాను. If some brother comes and tells you something in the spirit, ఏదైనా ఒక బ్రదర్ గారు ఒక ఆత్మలో మీ దగ్గరికి వచ్చి ఏదైనా మాట చెప్తే, many people say, who are you to tell me? ఏయ్ నాకు చెప్పడానికి మీరు ఎవరండి అని చెప్తుంటారు. Do you know more about God than me? నాకన్నా మీకు దేవుడి గురించి ఎక్కువ తెలుసా? Stop those kind of attitudes. ఆ విధమైన స్వభావాన్ని తీసివేసుకోండి. You need to submit to authority. Let us pray. ప్రార్థన చేసుకుందాం. Father, we thank you, Lord, for this day. Thandi endava ee dinanu batti niku vandanalu. I thank you, Lord, for speaking to us. Maatho maatladana vidhanam batti niku vandanalu. Help us, Lord, to how to be filled by your spirit. నీ ఆత్మతో ఎలా నింపబడాలో మాకు సహాయం చేయండి. లార్డ్ వి హావ్ లెర్న్డ్ సమ్ థింగ్స్. మేము కొన్ని విషయాలు నేర్చుకున్నాం. లార్డ్ హెల్ప్ us టు ఇంప్లిమెంట్ దోస్ థింగ్స్. ప్రభువా నా జీవితంలో నేను ఆ పనులన్నీ కూడా చేయాలి. I will meditate your word. నీ వాక్యాన్ని నేను ధ్యానిస్తాను. That I will meditate your word. నీ వాక్యాన్ని నేను ధ్యానిస్తాను. Every day. ప్రతి రోజు. Every night. ప్రతి రాత్రి. Day and night. ప్రతి ఉదయం రాత్రి. Day and night. దివారాత్రులు. That I will see victory. నేను విజయాన్ని చూస్తాను. I will see success. నేను ఒక విజయాన్ని చూస్తాను. I will see success. నేను విజయాన్ని చూస్తాను. I will see change in my life this year. ఈ సంవత్సరంలో నా జీవితంలో మార్పును చూస్తాను. And the end of the year, Lord. ఈ యొక్క సంవత్సర అంతంలో I will proudly say. నేను గర్వంగా చెప్తాను ప్రభువా. I will be used. I have been used by the Holy Spirit. నేను పరిశుద్ధాత్మతో ఉపయోగించబడ్డానని. I was filled. నేను నింపబడ్డాను. And I was used by the Holy Spirit. నేను పరిశుద్ధాత్మతో వాడబడ్డాను. Holy Spirit, God, release your strength this morning. పరిశుద్ధాత్మ దేవుని యొక్క శక్తిని విడుదల చేయండి. Joy again into their life. వాళ్ళ జీవితాల్లోకి మళ్ళీ ఆనందాన్ని తీసుకురండి. Fill our lives with your spirit. పరిశుద్ధాత్మతో మళ్ళీ మా జీవితాలను నింపండి. We will be sons and daughters of the most high God. దేవుని యొక్క కుమారులుగా కుమార్తెలుగా ఉండడానికి help us, Father. సహాయం చేయండి ప్రభువా. In Jesus mighty name. యేసయ్య ప్రశస్త కలిగిన నామంలో. Amen. Amen. మా మాసపత్రిక ఉజ్జీవ జ్యోతి మరియు మా ఇతర ప్రచురణల కొరకు సంప్రదించవలసిన మా చిరునామా హౌస్ ఆఫ్ ప్రేయర్ 9-7-17 మహమ్మద్ అలీ వీధి గాంధీనగర్ కాకినాడ 533-004